އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބަލަން އިންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޕީއެސްއެމް ނިއުސްގެ މިވަގުތު އަޅުގަނޑު އިދުހާމް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ވަރަށް ހާއްސަ އިންޓަވިއުއެއް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑާ އެއްކޮށް ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމް. އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑު މި އަހާލަން ބޭނުންވަނީ މިހާރު ހަމަ ސަރުކާރަށް ވެސް ދޮޅު އަހަރު ވެގެން މިދިޔައީ. ސަރުކާރާ އެކު އައި ވުޒާރާއެއް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އަދި އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއަކީ ވެސް. ދެން މި ވުޒާރާ އައުމުގެ ކުރިން މި ވުޒާރާ މި ސަރުކާރު ޓްރާންސިޝަނަލް ޕީރިއަޑް ތެރޭގަ ވެސް ހަމަ މި ވުޒާރާ އަންނަން އުޅޭ ކަމުގެ ޚަބަރުތައް މި ވަރަށް ގިނަ ފެތުރިގެން ދިޔަ. ދެން އެއާއެކު ބައެއް ފަރާތްތަކުން ހަމަ މި ނުރުހުން ފާޅުކުރި، މި ވުޒާރާއަކީ މުހިއްމު ވުޒާރާއެއް ނޫންކަން ފާހަގަކޮށް ބައެއް ފަރާތްތަކުން ހަމަ މި އަޑު އުފުލިކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް ދޮޅު އަހަރު ވެގެން ދިޔައިރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ މި ވުޒާރާއިން ކުރަމުން އައިކަން ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. މި ކޮބާތޯ މި ދޮޅު އަހަރު ތެރޭގަ ކިހާ ވަރެއްގެ ބަދަލެއް އައިސްފިތޯ ރައްޔިތުންގެ މި ވިސްނުމަށް އަދި ވުޒާރާގެ މަސައްކަތްތަކަށް ފެނިފަ، ރަށްރަށުގެ މި ރައްޔިތުންނާ ކައުންސިލްތަކުގެ ވިސްނުމަށް ކިހާ ވަރެއްގެ ބަދަލެއް އައިސްފިތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ވުޒާރާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދީފައިވާ، ގާނޫނުން ލިބިދީފައިވާ ބާރުގެ ދަށުން އުފައްދަވާފައިވާ ވުޒާރާއެއް. އަޅުގަނޑުމެން މި ވުޒާރާ އުފެދުމާ އެކީގަ މަސައްކަތްކުރިން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މި ލާމަރުކަޒީ ނިޒާމު ހަރުދަނާ ކުރުމުގަ މިނިސްޓްރީތައް މަސައްކަތް ކޮށްފަ ހުރީ ކިހިނެއްތޯ. އެގޮތުން އަޅުގަނޑުމެން ވަރަށް ގިނަ ގައުމުތަކުގަ އެ ތަންތަނުގަ މަސައްކަތް ކުރަމުން ދިޔަ ގޮތް ވެސް އަޅުގަނޑުމެން ބެލިން. ދެން ދިވެހިރާއްޖޭގަ ފެހި ޤާނޫނު އަސާސީއަށް ފަހުގަ މި ވުޒާރާ އުފެދިގެން ދިޔުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ބޭފުޅުންގެ ސުވާލު އުފެއްދި ކަމަކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ތަހުޒީބު ވެފަ ހުރި ގައުމުތަކުގަ ވެސް ރައްޔިތުން ބާރުވެރި ކުރުމަށް މާ ބޮޑަށް ސަމާލުކަން ދީގެން މަސައްކަތް ކޮށްފަ ހުރި ގައުމުތަކުގަ ވެސް ހަގީގަތުގަ މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ވުޒާރާތަކާ ގުޅިގެން މަސައްކަތް ކުރެވިފަ ހުރިތަން. ދެން މިއާ އެކީގަ އަޅުގަނޑުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ޚާއްޞަ އިރުޝާދަކީ މި ވުޒާރާ އުފެދިގެން ދާއިރު ކައުންސިލްތަކާ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމާ އަދި ކައުންސިލްތަކާ ރައްޔިތުންނާ އަދި ސަރުކާރާ ގުޅުވާލަ ދިނުމުގަ އަޅުގަނޑުމެންގެ ދައުރު ފުޅާކުރުން. އަޅުގަނޑުމެން މި ވުޒާރާ އުފެއްދުމަށް މަސައްކަތް ކުރަމުން އައިއިރު ތި ވިދާޅުވި ގޮތަށް އެކި ފަރާތްތަކުން ދެއްކި ވާހަކަތައް ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ސީރިއަސް ސަމާލުކަމެއް ދީގެން އަޑުއެހިން. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އެގޮތަށް އެ ދެކެވޭ ވާހަކަތަކަކީ ވެސް އަޅުގަނޑުމެން އަޑުއަހަން ޖެހޭ ވާހަކަތައް ކަމަށް ވާތީވެ، އެބޭފުޅުން އެ ދައްކަވާ ވާހަކަފުޅުތަކަކީ ހަގީގަތުގަ ކީއްވެގެން ދައްކަވާ ވާހަކަފުޅުތަކެއްތޯ، މީގަ ބޭނުންވާ އަސްލު މަޤްޞަދަކީ ކޮބައިތޯ، އަޅުގަނޑުމެން ދާންވީ މިސްރާބަކީ ކޮބައިތޯ، އެ ކަންކަމަށް އަޅުގަނޑުމެން ހަމަ ނަޒަރު ހިންގައިގެން މިނިސްޓްރީ މި ޤާއިމް ކުރުމުގެ މި މަސައްކަތް މިހާ ހިސާބަށް މި އައީ. އައިއިރުގަ އަޅުގަނޑުމެން ރައީސްގެ އަޅުގަނޑުމެންނަށް ދެއްވި އިރުޝާދެއް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހަނދާނުގަ ބެހެއްޓި އެއްކަމެއް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ގަބޫލުކުރީ އަޅުގަނޑުމެން މިނިސްޓްރީ ކުރިއަށް ދިޔުމުގަ އާ ވުޒާރާއެއްވީމަ، ސިޔާސަތުތަކާ އަޅުގަނޑުމެންގެ ތަޞައްވަރާ އަޅުގަނޑުމެން މި ބޭނުންވާ ކަންކަމާ މިކަން ހާސިލް ކުރުމަށް ކުރިއަށް ދާންވީ މަގު އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުވާން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިނިސްޓްރީގެ ތަޞައްވަރެއްވެސް އަމާޒެއްވެސް އަޅުގަނޑުމެން ކަނޑައެޅިން. އަޅުގަނޑުމެންގެ މުވައްޒަފުން މަސައްކަތް ކުރުމުގަ ބޭނުންކުރާނެ ވެލިއުސް ނުވަތަ އަގުކުރާ ކަންކަން ވެސް އަޅުގަނޑުމެން ކަނޑައަޅާ، ވަރަށް ހުރިހާ މުވައްޒަފުންގެ ބައިވެރިވުމާ އެކީގަ އަޅުގަނޑުމެން ކަނޑައެޅި ފުރަތަމަ ކަމަކީ، އަޅުގަނޑުމެން މި ވުޒާރާ ވެގެން ދާނީ ކައުންސިލްތަކަށް އެހީތެރިވެދޭ، ކައުންސިލްތަކާ އެކީގަ މަސައްކަތް ކުރާ ތަނެއްގެ ގޮތުގަ. ދެން އަޅުގަނޑުމެންގެ ތަޞައްވުރުގަ މި ކަނޑައަޅާފަ އިންނާނީ އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށްތައް ތަހުޒީބުވެ ރައްޔިތުން ތަރައްގީވެގެން ދިޔުން. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ހަދާފަ އިންނާނެ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މިދެންނެވި ތަޞައްވުރަށް ވާސިލު ވުމަށްޓަކާ ކައުންސިލްތަކާ ރައްޔިތުންނާ ސަރުކާރާ އެކީގަ މަސައްކަތް ކޮށްދީން އެ މަގު ފަހިކުރުން. ދެން މިދެންނެވި ކަންކަމުގެ އިތުރުން އަޅުގަނޑުމެން ކަނޑައެޅީ މި މިސްރާބަށް އަޅުގަނޑުމެން ވާސިލުވުމުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކެއް ވެސް ހުންނަން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އެގޮތުން އެންމެ ފުރަތަމަ ކަނޑައެޅި އެއް ސިޔާސަތަކީ ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުވުން. ހަމަ އެއާއެކީގަ ކައުންސިލްތަކުން ދޭ މުނިސިޕަލް ޚިދުމަތް ދިނުމުގަ އެބޭފުޅުންގެ ދައުރު މިހާރަށްވުރެ ވެސް ފުޅާކުރުން. ހަމަ އެއާ އެކުއެކުގަ ކައުންސިލްތަކާ ރައްޔިތުންނާ ސަރުކާރު ގުޅުވާލަދިނުމާ އަދި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް ދޭންޖެހޭ ސަމާލުކަމާ ދޭންޖެހޭ އެއްބާރުލުން ސަރުކާރުގެ ތެރެއިން ހޯދުމަށް މަސައްކަތް ކުރުމާ މި ކަންކަން އަޅުގަނޑުމެން ސިޔާސަތުގެ ގޮތުގަ ކަނޑައަޅާފަ އަޅުގަނޑުމެން މަސައްކަތް ފެށީ. މަސައްކަތް ފަށައިގެން މިހާ ހިސާބަށް މި އައިއިރުގަ އަޅުގަނޑުމެންނަކީ ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް އެއް ވުޒާރާއެއް އެންމެ ފަސޭހައިން އެކްސެސްވާ، އަދި އެއް ވުޒާރާއެއް ރާއްޖޭގެ ރައްޔިތުންނަށް ކޮންމެ ބޭފުޅަކަށް ވެސް އެންމެ ފަސޭހައިން ގުޅޭ، ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތްކުރާ، އަދި ސައްތައިން ސައްތަ ރާއްޖޭގެ ވަރަށް ގިނަ ބައެއްގެ ޔަގީންކަން އޮންނާނެ އަޅުގަނޑުމެންގެ ވުޒާރާ ނުގުޅިގެން މަސައްކަތް ކުރާކަށް އުޅޭކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ވުޒާރާގެ އެކި އަތޮޅުތަކަށް އެކި އަތޮޅުތަކަށް ކަންތައްތައް ބަލަހައްޓަވާނެ ބޭފުޅުން އައްޔަން ކުރެވިގެން، އެ ބޭފުޅުންނަށް މަސައްކަތްތައް ހަވާލު ކުރެވިގެން، މަސައްކަތް ކުރަންވީ ގޮތުގެ ވެސް ސްޓޭންޑަޑް އޮޕަރޭޓިން ޕްރޮސީޖާސްތައް، އުސޫލުތައް ގާއިމް ކުރެވިގެން، އެ އުސޫލުތަކަކީ ވެސް އަޅުގަނޑުމެން އެންމެންނަށް އެއްބަސް ވެވޭ އުސޫލުތަކެއްގެ ގޮތުގަ މަޝްވަރާ ކުރެވި އުސޫލުތައް ކަނޑައެޅި އެ ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ، މިއަދު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑުމެން މި މިނިސްޓްރީ އުފައްދަން އުޅުނުއިރު، އަޅުގަނޑުމެންގެ ވާދަވެރިން ދައްކަމުން ދިޔަ ވާހަކަތައް ވެސް އަޑުއަހާ، އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވުރާ އެމަނިކުފާނު ދެއްވި އިރުޝާދާ ލަފާފުޅާ އެކީގަ، އަޅުގަނޑުމެންގެ މަސައްކަތްތައް މިހާ ހިސާބަށް މި ތަރުތީބު ކުރެވިގެން ދިޔައިރުގަ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީގަ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީއަށް މިވަގުތަށް ބޭނުންވާ ހުރިހާ ސްޓޭންޑަޑް އޮޕަރޭޓިން ޕްރޮސީޖާސް ހުންނާނީ ތައްޔާރު ކުރެވިފަ، ޤާއިމް ކުރެވިފަ. އަދި އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑުމެން އަމަލު ކުރަންވީ ގޮތާ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ގޮތުގެ ރަނގަޅު ނިޒާމެއް މިއަދު މިއިނީ މި ޤާއިމް ކުރެވިފަ. އަދި ވަރަށް ހަމަ އިތުބާރާ ޔަގީންކަމާއެކު ދަންނަވަން ކެރޭ، މިއަދު ކައުންސިލްތަކަށް ވަރަށް ބޮޑު އިތުބާރަކާ ޔަގީންކަމެއް އޮންނާނެ ކައުންސިލްތަކުން އަޅުގަނޑުމެންނާ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރެވޭނެ ކަމުގެ އިތުބާރާ ޔަގީންކަން. އަދި އެބޭފުޅުންނަށް ދިމާވާ ކޮންމެ ކަމެއްގަ އެންމެ ފަސޭހައިން ގުޅޭ ވުޒާރާއަކަށް މި ވުޒާރާ ވާނެކަން. އެބޭފުޅުންނަށް ދިމާވާ ކާރިސާއެއް ކަމަށްވިޔަސް، އެބޭފުޅުންނަށް ދިމާވާ ނިކަމެތި ކަމެއް ކަމަށްވިޔަސް، އަދި އެބޭފުޅުންގެ ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދިޔުމުގަވެސް ރައްޔިތުންގެ ފަރާތުން ކަންބޮޑުވުމެއް އޮތަސް، މި ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންނާ ވަރަށް ފަސޭހައިން ގުޅޭނެކަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ކަށަވަރު ކުރަން ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް އެއީ ކައުންސިލާ ދޭތެރޭގަ އޮތްކަމަށްވިޔަސް، އެކަމުގަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާ އެކުގަ މަސައްކަތްކޮށްގެން ވެސް ރައްޔިތުންގެ ހުންނަ ކަންބޮޑުވުންތައް ހައްލުކުރުމަށް މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެން މެދުވެރިއެއްގެ ދައުރު ފުރިހަމައަށް އަދާކުރާނެކަމަށް. އެހެންވީމަ، ކުރުކޮށް ދަންނަވާކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ މި ވުޒާރާއަކީ މި ހިސާބަށް މިއާއިރުގަ ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތްކުރާ ކައުންސިލްތަކުގެ އިތުބާރު ފުރިހަމައަށް ލިބިފައި، އަދި އަޅުގަނޑުމެންގެ މެންޑޭޓް ކުރި ކަންތައްތައް އަދާކުރުމުގަ ވަރަށް ފުރިހަމަ އެ ޒިންމާ އަދާކުރަމުންދާ ވުޒާރާއެއް. އަޅުގަނޑު ދަންނަވާނީ، މިއަދު މި ޒާތީ ކަމެއް ނެތި، ސިޔާސީ އެއްވެސް ނަޒަރިއްޔާތަކުން ނުބައްލަވާ، އަޅުގަނޑުމެން މިނިސްޓްރީގެ މަސައްކަތް ކުރަމުންދާ ގޮތާ، އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ތަރުތީބު ކުރެވިފަ ހުރި ގޮތަށް ރިއާޔަތް ކޮށްގެން ވާހަކަ ދައްކަވާކަމަށް ވެއްޖެ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީއަށް ހަމަ އެ ރިޕޯޓް މިހާރު ލިބޭނެ. އިނގޭތަ؟ ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާނީ، ކައުންސިލްތައް ވަރަށް އިތުބާރު ކުރާ، ކައުންސިލްތަކުގެ ހަގީގީ މާނައިގަ އެމީހުންނަށް ބަރޯސާ ވެވޭނެ އިތުބާރު އޮތް ވުޒާރާއަކަށް މިއަދު މިވަނީ ގޮސް. އަދި އަޅުގަނޑުމެން ވަރަށް ޔަގީން ކުރާ ކަމެއް، އަޅުގަނޑުމެން ގަބޫލުކުރަން ދިވެހިރާއްޖޭގަ މިއޮތީ މަލްޓިޕާޓީ ޑިމޮކްރަސީގެ ވެރިކަމެއްކަން. މި ވެރިކަމުގަ ތަފާތު ފިކުރުގެ މީހުންނާ، ތަފާތު ޚިޔާލުގެ މީހުން، އަދި ކައުންސިލްތަކުގަވެސް ތިއްބަވާނެކަން، ރައްޔިތުންގެ ތެރޭގަވެސް ތިބޭނެކަން، އެ ހުރިހާ އެންމެންނާ އެކުގަ، އެ ހުރިހާ ފިކުރަކާ އެކީގަ ކުރިއަށްދިޔުމުގެ ހިތްވަރާ، އެ ބުންވަރާ، އެ ފަންވަރު އަޅުގަނޑުމެންގެ މިނިސްޓްރީގަ ހުންނާނެ. އަދި އަޅުގަނޑުމެންނަށް އޮތް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބެވި މުވައްޒަފުންނަކީ ތަޖުރިބާގެ ގޮތުން ބެލިކަމުގަ ވިޔަސް، ތައުލީމީ ގޮތުން ބެލިކަމުގަ ވިޔަސް ވެސް ހަމަ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގަ ވަރަށް ޒިންމާދާރު، ވަރަށް ޤާބިލް، އަދި އެކަމަށް އެންމެ އެކަށޭނަ މަސައްކަތްތައް ކުރައްވާ ރަނގަޅު މުވައްޒަފުން ތިބިކަން އެއީވެސް އަޅުގަނޑުމެންގެ މި މިނިސްޓްރީގެ މަސައްކަތަށް ލިބިފައިވާ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މި މިނިސްޓަރ ހަމަ ތި ވިދާޅުވި ގޮތަށް މިނިސްޓްރީގެ މި ޒިންމާގެ ތެރޭގަ އެބަ ހިމެނޭ ކައުންސިލްތަކާ ސަރުކާރާ ގުޅާދިނުން. އެ ކުރިން އެ އޮންނަ މި ވަރަށް ވުރެ ގާތްކަމެއް އުފެއްދުމަކީ ހަމަ މި ވުޒާރާގެ އެއް މަސައްކަތް ހަމަ ފާހަގަކޮށްލެވޭ. މި ގާތްގަނޑަކަށް ދޮޅު އަހަރު ތެރޭގަ ކިހާވަރަކަށް ފާހަގަކުރެވުނުތޯ މި ކައުންސިލްތަކާ ސަރުކާރާ ދޭތެރޭގަ އެ އޮންނަ މި ގުޅުމަށް ބަދަލު ގެނައުމަށްޓަކާ މި ވުޒާރާ މި ކުރައްވަމުން އަންނަ މަސައްކަތުގެ ސަބަބުން ރަށްރަށުގެ ތަރައްގީއަށް އަދި ރަށްރަށުގެ ރައްޔިތުން އެ ބޭނުންވާ ކަންތައްތައް ހާސިލް ކުރުމުގަ ކިހާވަރެއްގެ ބަދަލުތަކެއް ފެނިގެން ގޮއްސިތޯ؟ އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރާ ގޮތަކީ އެނގިވަޑައިގަންނަވާނެ ރަށްރަށުގެ ރައްޔިތުންގެ ތަރައްގީއަށް ގުޅުން ހުންނަ މަސައްކަތްތަކަކީ އެކި ވުޒާރާތަކުން ކުރަމުންދާ މަސައްކަތްތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ދައުރަކަށް ވާނީ ވެފަ މި އޮންނަނީ ވެސް ކައުންސިލަކުން އެ ރަށެއްގެ ހިނގާ މަޝްރޫއުތައް ލަސްވާ ކަމަށް ވެއްޖެޔާ، އެ ލަސްވާ ސަބަބު ދެނެގަތުމުގަ ކައުންސިލްތަކާ އެކުގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީން މަސައްކަތް ކުރާނެ. އަދި ލަސްވާ ކަމަށް ވެއްޖެ އެކަންކަމާ ގުޅިގެން މިނިސްޓްރީތަކާ ވާހަކަ ވެސް ދައްކާނެ. އަދި އޭގެ ފީޑްބެކް އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ފަރާތުން ވެސް ކައުންސިލްތަކަށް ދެމުން ދާނެ. އެހެންވީމަ، އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމުގަ އެކަންކަމުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހަމަ ކައުންސިލްތަކާ އެކީގަ މަސައްކަތް ކުރަމުން ދާނީ. އަދި އެ މަސައްކަތްތައް ކުރުމުގަ އަޅުގަނޑުމެން އެއްވެސް، ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް މި ކަންކަމުގެ މައުލޫމާތު ކައުންސިލްތަކާ ހަމަޔަށް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން ދާނެ. މި ހަމަ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް ގޮތަށް ހަމަ ފާހަގަކުރެވޭ. މި ފަހުން ހަމަ ތައާރަފް ކުރެވުނު މި މޯލްޑިވްސް 2.0 މި މަސައްކަތަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ މަސައްކަތެއް. މުޅި ރާއްޖެ ޑިޖިޓަލް ކުރުމުގެ މި މަސައްކަތް ސަރުކާރުން ފައްޓަވާފަ މިވަނީ. ދެން މި ވުޒާރާއަކީ މި ރައްޔިތުންނާ އަދި ރަށްތަކާ އެންމެ ގާތުން މަސައްކަތް ކުރާ އެއް ވުޒާރާކަން މިނިސްޓަރ ވެސް ފާހަގަކުރައްވާފި. އެހެންކަމުން މި ހާސިލް ކުރުމަށް ސަރުކާރުގެ މި ޓާގެޓް ހާސިލް ކުރުމަށްޓަކާ ޑިޖިޓަލް މި މުޅި ރާއްޖެއަކީ ޑިޖިޓަލް ރާއްޖެއަކަށް ހެދުމަށްޓަކާ މި ކުރައްވަމުން އަންނަ މަސައްކަތްތަކުގަ މި ވުޒާރާގެ ކިހާވަރެއްގެ މި އެއްބާރުލުމެއް ލިބިގެން ދާނެތޯ އަދި މި ކިހާވަރަކަށް މި ވުޒާރާ ގުޅިފަ އޮތް މަސައްކަތެއްތޯ؟ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުން މި ރާއްޖޭގަ މި ނިޒާމް ރޭވިފައި ގޮތަށް ބަލާއިރު، އެންމެ ގިނަ ބަޔަކު ޚިދުމަތް ހޯދަން އަދިވެސް ދާނެ އެއްތަނަކީ ކައުންސިލްތައް. އެހެންވީމަ، ރައްޔިތުންނަށް ލުއިފަސޭހައެއް ލިބޭނެ، ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވުރުގަ މި ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން މި ގެނެވިގެން ދާއިރު، މޯލްޑިވްސް 2.0ގަ މި ގެންނަން ބޭނުންފުޅުވާ ބަދަލުތައް ގެނައުމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާނެ ފަރާތަކަށް ވެސް ވާނީ ކައުންސިލްތައް، ކައުންސިލް އިދާރާތައް، އެތާ ތިއްބަވާ ކައުންސިލަރުންނާ އަދި ސިޔާސީ މި ސިވިލް ސަރވިސްގެ ތިއްބަވާ ބޭފުޅުން. އެހެންވީމަ އެ ބޭފުޅުންގެ އެ މަސައްކަތްޕުޅުތަކާ އެކީގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުން ރައީސްގެ އެ ތަޞައްވުރާ އެއްކޮށް ކުރިއަށް ގެންދިޔުމުގަ ކައުންސިލްތަކުގެ ދައުރު ވަރަށް ބޮޑަށް ފުޅާވެގެން ދާނެ. އެ ސަބަބާ ހުރެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މީގަ ރައީސް އައްޔަން ކުރައްވާފަ ތިއްބެވި މި ޕްރޮޖެކްޓް ހިންގަވާ ބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެން އިސްވެ އެ ބޭފުޅުންނާ ވެސް ބައްދަލުކޮށް، އަދި އެ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކުރެއްވުމަށްޓަކާ، އެ މުޅި މަޝްރޫއު ހިންގަވާ ބޭފުޅުންނާ އެކީގަ އެލްޖީއޭއާ އަޅުގަނޑުމެން މިނިސްޓްރީގެ އިސް ބޭފުޅުންނާ އެކީގަ ވެސް މިހާރު ދެ ބައްދަލުވުން އަޅުގަނޑުމެން ބާއްވާފި. އޭގެ ތެރޭގަ ފަހުގެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން މަޝްވަރާ ކުރެވިފަ މިހާރު ވާނީ، ކޮންމެ ސިފައެއްގަ ނަމަވެސް ކައުންސިލްތައް މިކަމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާނެ. އަދި އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަމާޒެއް ވަރަށް އަވަހަށް މި ރައްޔިތުންނަށް މި ޓްރާންސްފޮމޭޝަންގަ ޑިޖިޓަލް ވެގެން ދާއިރު، ރައްޔިތުންނަށް ލުއިފަސޭހަވާނެ ގޮތަކަށް ރައްޔިތުން ގޭގަ ތިބެގެން އެބޭފުޅުންގެ އަތްޕުޅުގަ އޮންނަ ފޯނުން ގިނަ މަސައްކަތްތައް ކައުންސިލްތަކުން ކުރަންޖެހޭ ކަންތައްތައް އަމިއްލަފުޅަށް ކުރެވޭނެ އިންތިޒާމެއް. މިސާލަކަށް، ބޭނުންވާކަމަށް ވެއްޖެ އައިޑީ ކާޑެއް ހެދުމަށްޓަކާ، ނުވަތަ ބޭނުންވާކަމަށް ވެއްޖިއްޔާ ވިޔަފާރި ރަޖިސްޓްރީ ކުރުމަށްޓަކާ، ކޮންމެ ފަހަރަކު ކައުންސިލް އިދާރާއަށް ރައްޔިތުން ދިޔުމުގެ ބަދަލުގަ، ޑިޖިޓަލް ވެގެން މި އަންނައިރު އެބޭފުޅުންގެ އަތްޕުޅުގަ އޮންނަ މޮބައިލް ފޯނުން އެކަން ކުރެވޭނެ އިންތިޒާމެއް. މިސާލަކަށް ވިޔަފާރި ރަޖިސްޓްރީ ކުރަން ވެއްޖެއްޔާ ކިހިނެއްތޯ ހަދަންވީ، ބިމެއް ރަޖިސްޓްރީ ކުރަން ވެއްޖެއްޔާ ކިހިނެއްތޯ ހަދަންވީ. މިހެން އާންމުކޮށް ކުރަން ހުރި ކަންތައްތައް އެންމެ ފަސޭހައިން ޑިޖިޓަލް ކުރެވޭނެ ގޮތަކަށް ކަންކަން ގެންދެވޭނެ ގޮތާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެން މިހާރު ވާނީ މަޝްވަރާ ކުރެވިފަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލުކުރަނީ އަދި އަޅުގަނޑު އުއްމީދަކީ ވެސް، މި ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގަ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ ކައުންސިލްތަކުގެ ދައުރު ވަރަށް ފުޅާވެގެން ދާނެ. އަދި މި އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ މީގަ މި ސަރުކާރަށް އިސްކަންދޭ އެންމެ ބޮޑު ދާއިރާއެއްގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފާހަގަކުރެވިފަ އޮތީ ސަރުކާރުން ވަރަށް ބޮޑަށް ހެލްތުގެ ދާއިރާ އަދި ތައުލީމީ ދާއިރާ، ދެން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ ދާއިރާ ކަމަށް އަންނާނެ. އެހެންވީމަ އެކަމަށްޓަކާ ވާންޖެހޭ ތައްޔާރުވުންތައް އަޅުގަނޑުމެން މިދަނީ ތައްޔާރުވަމުން. ދެން މީގަ އޮތް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަޅުގަނޑުގެ އެބައޮތް. އެއީ، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަކީ ރާއްޖެ މި ޑިޖިޓަލް ކުރުމުގަ އެންމެ ރަނގަޅަށް މަސައްކަތް ކުރެވޭނެ އެ ގާބިލްކަން ވެސް ހުރި، އަދި އެ ފަންނު ވެސް ހުރި، އެ ޝައުގުވެރިކަން ވެސް ހުރި މުއައްސަސާއެއް އިނގޭތޯ. އެހެންވީމަ އެމީހުން އެބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑުމެންނަކީ މި އެންމެ ބޮޑަށް މިކަމުގަ ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ ގޮތަކަށް މިކަން ކުރެވޭނެ ބޭފުޅުންނަށް ހެދުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ. އެހެން އެކަމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ލިބެން ހުރި ހުރިހާ ފުރުސަތެއްގެ ބޭނުންކޮށްގެން ކުރިއަށް ގެންދާނެ އިރާދަކުރެއްވިއްޔާ. އަދި މި ސަރުކާރަށް އައުމާއެކު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ރަށްތަކަށް ވަޑައިގެން ރަށްތަކުގެ މި ކައުންސިލްތަކާ ވެސް ބައްދަލު ކުރައްވަމުން ގެންދެވި މަންޒަރު. އަދި މިހާރުވެސް ހަމަ ކުރިއަށް ވެސް ހަމަ މި އެކި އެކި މި ރަށްތަކަށް ވަޑައިގަންނަވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން ރަށްތަކަށް ވަޑައިގެންނެވި އިރުގަ ހަމަ ކައުންސިލްތަކުގެ މި ކައުންސިލް އިދާރާތަކުގެ ހާލަތާ ގުޅޭގޮތުން ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިގެން ދިޔަ. ކައުންސިލްތަކުގެ އިދާރާތަކަކީ މިހާރު މަސައްކަތް ކުރެވޭ ހާލަތުގަ ހުރި ތަންތަން ނޫން ކަމަށާ އަދި ޖާގަ ބޭނުންވާ ކަމަށް ކައުންސިލްތަކުން ވެސް ފާހަގަކުރައްވާ ކަމަށް ފާހަގަކޮށްލެވޭ. ދެން މި މިނިސްޓަރ ވެސް ކުރިން ވިދާޅުވެފަ އެބަވޭ، މި އެކަމަށް ހައްލެއް ހޯދަދެއްވަން މި ސަރުކާރުން ހަމަ މަސައްކަތް ކުރައްވާނެ ކަމަށް. އެގޮތަށް ބައެއް ކައުންސިލްތަކުގެ މިހާރު ކައުންސިލް އިދާރާތަކުގެ ބިންގާ ވެސް އަޅުއްވާފަ ވަނީ. މި ކުރިއަށް އޮތް ތަނުގަ މި ކައުންސިލްތަކުގެ މި އިމާރާތްތަކުގެ، ކައުންސިލް އިދާރާތަކުގެ މަސައްކަތްތައް ކިހިނެއްތޯ ކުރިއަށް ދާނީ. އަދި ޗައިނާ އެހީގެ ދަށުން ވެސް ހަމަ ބައެއް ކައުންސިލްތައް މަރާމާތު ކުރުމަށް ހަމަޖެހިފައިވާ ކަމަށް ފާހަގަކޮށްލެވޭ. ކޮބައިތޯ އެ މަސައްކަތްތައް ކުރިއަށް ދާނީ ކިހިނެއްތޯ؟ މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވީ ގާތްގަނޑަކަށް 7 އަހަރު ވަޒީރުކަން ކުރައްވާފަ، އޭގެ ފަހުން މާލެ ސިޓީގެ މޭޔަރުކަން ވެސް ކުރައްވާފަ. އެހެންވީމަ، މި ލާމަރުކަޒީ ނިޒާމުގަ މި ރަށްރަށާ، މާލެޔާ، ސިޓީތަކާ، މި ހުރިހާ ތަނެއްގަ ގުޑް ގަވަރނަންސްގަ މަސައްކަތް ކުރަންވީ ގޮތް ވަރަށް ރަނގަޅަށް ތަޖުރިބާ ކުރައްވާފަ ހުންނެވި. އަދި މާލެ ސިޓީގެ މޭޔަރަކަށް ހުންނެވީމަ، އެ ހުންނެވި ދުވަސްވަރުގަވެސް ވަރަށް ތަފާތު ތަޖުރިބާތަކާ ވަރަށް ގިނަ އާ ކަންތައްތައް ރާއްޖޭގަ ފެއްޓެވި. އޭގެ ތެރޭގަވެސް މި ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އަދި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަމެއް އީދް ލައިޓް މިސާލަކަށް. އީދް ލައިޓް މި ޚާއްޞަވަނީ ކުލަބޮކިތަކެއް ދިއްލުން އެކަންޏެއް ނޫން. އޭގަ ހަމަ ތަކްބީރުގެ އަޑުވެސް އިވޭ ގޮތަށް އައިމަ ވަރަށް ބޮޑަށް މި އިސްލާމީ ޙަޟާރަތާ އަދި އިސްލާމް ދީނާ އީދު މި ހުރިހާ ކަމެއް ވަރަށް ބޮޑަށް ގުޅި ލާމެހިގެން މި އައީ. އެހެންވީމަ، އެ ބާވަތުގެ ވަރަށް އާދަޔާ ޚިލާފު ކަންތައްތައް ރައީސް ޑޮކްޓަރ މުޢިއްޒު މި މޭޔަރުކަމުގަ ހުންނެވިއިރުވެސް ކުރައްވާފަ ހުރި. އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން ދިޔައީ، އެމަނިކުފާނުގެ ކުރީގެ ތަޖުރިބާތަކުގެ އަލީގަ ކައުންސިލްތަކާ ވަރަށް ގާތުން މި މަސައްކަތް ކުރައްވަނީ. އިނގޭތޯ މިހާރު ދެން ގާތްގަނޑަކަށް ހުރިހާ ކައުންސިލަކާ އެމަނިކުފާނު ވަނީ އެރަށްރަށަށް ވަޑައިގެން ބައްދަލު ކުރައްވާފަ. އެއީ ރާއްޖޭގެ މިހާތަނަކަށް އެއްވެސް ރައީސަކު ކުރެއްވި ކަމެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އެހެންވީމަ މި ދަންނަވަނީ އަސްލު ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރައްވާނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒޭ. އިނގޭތޯ؟ ދެން ހަމަ އެއާ އެކީގަ މި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ. ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާފަ މިހާރުވެސް އެބަ ތަންފީޒު ކުރަމުން ގެންދޭ ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކުގެ ތެރެއިން މިސާލަކަށް ފަޅުރަށްތައް ކައުންސިލްތަކަށް ލިބޭނެ އިންތިޒާމް، ރަށްރަށުގެ އިޚްތިޞާޞްގެ ތެރެއަށް ފަޅުރަށްތައް ލައިދެއްވުމުގެ ކަންކަން. އަދި މީގެ އިތުރުން ހަމަ މި ރަށްރަށަށް ލިބޭ އާމްދަނީގެ ޚާއްޞަކޮށް މި ލޯކަލް ޓޫރިޒަމް ހިންގާ ރަށްރަށުގެ ޓޫރިޒަމަށް ލިބޭ އާމްދަނީގެ 10% ނުވަތަ ވަކި އަދަދެއް އެއީ އެ ރަށު ކައުންސިލް ހިންގުމަށް ލިބޭ އާމްދަނީއެއްގެ ގޮތުގަ ހަމަޖެއްސުމަށް ވެސް ނިންމަވާ ރައީސް ވަނީ އެކަންތައް އިޢުލާން ކުރައްވާފަ. ދެން މިހެން ގޮސް މިކަހަލަ ވަރަށް ގިނަ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މީގެ ކުރިން ދުވަހަކުވެސް ނުކޮށް ހުރި ކަންތައްތައް މިސާލަކަށް ފަޅުރަށްތައް ދިނުން އެއްވެސް ރައީސަކަށް ނުކުރެއްވުނު ކަމެއް، ނުކުރައްވާ ކަމެއް އެއީ. އެކަމަކު ވަރަށް މި ކީކޭ ދަންނަވާނީ، ވަރަށް މާތް މަޤްޞަދެއްގަ ކައުންސިލްތައް ރައްޔިތުން ބާރުވެރި ކުރުމަށްޓަކާ ރައީސް އެކަންތައްތައް ކޮށްދެއްވަމުން އެގެންދަވާއިރު މި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވުނީ މި ކައުންސިލް އިދާރާތަކަށް ވަޑައިގެންނެވިއިރު، ހަގީގަތުގަ މި ހަމަ މީގެ 30އަކަށް 40އަކަށް އަހަރު ކުރިން ރައީސް މައުމޫންގެ ވެރިކަމުގަ ކަތީބާ، ކުޑަކަތީބާ، އޮޕަރޭޓަރ މަސައްކަތް ކުރުމަށްޓަކާ އަދި އެތަނުގަ މެޖިސްޓްރޭޓް އޮފީސްވެސް ކޯޓުވެސް ހިންގުމަށްޓަކާ ތިން ކޮޓަރިއާ ސިޓިން ރޫމް ހިމެނޭ ގޮތަށް އަޅާފަ ހުރި އިމާރާތްތަކެއްގަ ފަސް ކައުންސިލަރުން، ހަތް ކައުންސިލަރުން، އެބޭފުޅުންނަށް ބޭނުންވާ އިދާރީ މުވައްޒަފުން މިހެން ގޮސް ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ހިމެނޭ ނިޒާމެއް މި ތައާރަފް ކުރެވެން ގާތްގަނޑަކަށް 15 އަހަރު ވެގެން ދިޔައިރު، އެއްވެސް ވެރިޔަކު މި އުމްރާނީ ގޮތުން މިހުރި ޗެލެންޖުތަކާ، މި ގޮންޖެހުންތަކާ، މިކަންކަމަށް ރިއާޔަތްކޮށްގެންނެއް ކަމެއް ނުކުރައްވާ އޮއްވާ ރައީސް އެ ރަށްރަށަށް ވަޑައިގެން އެ މަންޒަރު ލޮލުން ދެކެވަޑައިގެން އަތުން ހިއްޕަވާފަ ދެން އެމަނިކުފާނު ނިންމެވީ މި ނިޒާމް ރަނގަޅަށް މަސައްކަތް ކުރުމަށްޓަކާ ކައުންސިލްތައް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ކައުންސިލަރުންނަށް އެބަ އުފައްދާދޭން ޖެހޭ. ސިވިލް ސަރވިސްގެ ބޭފުޅުންނަށް ވެސް އެ މަގާމު އެ މާހައުލު އުފައްދަވާދެއްވަން އެބަ ޖެހޭ. އެހެން އެކަމަށްޓަކާ ރައީސް އިސްނަންގަވައިގެން ކައުންސިލް އިދާރާތައް އެޅުމަށްޓަކާ ފުރަތަމަ އިޢުލާން ކުރެއްވީ 50 ކައުންސިލް. އެއީ ހަމަ ވަގުތުން ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން އެކަން ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ގެންދެވި. ދެން އޭގެ ފަހުން ސަރުކާރުގެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްގެ ތެރެއިން 55 ކައުންސިލެއް އަޅުއްވާ ގޮތަށް ނިންމެވި. އެހެންވީމަ މި ދެ ޕްރޮޖެކްޓް ވެސް އެބަ ކުރިއަށްދޭ. މީގެ ތެރެއިން ޗައިނާ ސަރުކާރުގެ މި ހިލޭ އެހީގަ އަޅާ ޕްރޮޖެކްޓެއް ވީމަ އެނގިވަޑައިގަންނަވާނެ، ބޭރުގެ ކޮންމެ ޤައުމެއް ކަމަށްވިޔަސް ވެސް އެ ޤައުމަކުން ހިލޭ އެހީ ގޮތުގަ ގެންދާ ޕްރޮޖެކްޓްތަކުގަ އެބޭފުޅުން ބޭނުންކުރާ ވަކި އުސޫލުތަކެއް، ހަމަތަކެއް ހުރޭ، އެބޭފުޅުން ބައްލަވާ ކަންތައްތަކެއް ހުރޭ. އެހެންވީމަ އެގޮތުން މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މި މަހުގެ ތެރޭގަ ޗައިނާގެ ޑެލިގޭޝަނެއް ވަޑައިގަންނަވާނެ އެބޭފުޅުން ރާއްޖޭގެ ފީސިބިލިޓީ ސްޓަޑީއެއް ހެއްދެވުމަށްޓަކާ މި އަޅާ ރަށްރަށުގެ. އެހެންވީމަ އެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ދެން މިއާ އެކުގަ ދެން އޮތް އަނެއް ކަމަކީ މި 55 ކައުންސިލް ޕްރޮޖެކްޓް އެވެސް އިޢުލާން ކުރެވިގެން އެ މަސައްކަތްތައް ވެސް އެބަ ދޭ ހަމަ ކުރިއަށް. އާދެ، މި ރާއްޖޭގެ ހަމަ އުފާވެރިކަމުގެ މިންގަނޑު ކަނޑައެޅުމުގެ މަސައްކަތަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަސައްކަތެއް. ނޫނީ ހަމަ ހެޕިނެސް އިންޑެކްސްއަކީ މި ފާހަގަކޮށްލެވޭ މަސައްކަތެއް. ކޮބާތޯ މި މަސައްކަތް ކިހިނެއްތޯ ކުރިއަށް ދާނީ؟ މި މަސައްކަތަކީ ވަރަށް ފަންނީ މަސައްކަތެއް އިނގޭތޯ. މަސައްކަތް އަޅުގަނޑުމެން މި ހަވާލު ކުރީ އިސްލާމިކް ޔުނިވަރސިޓީއަށް. ދެން އެ ޔުނިވަރސިޓީގެ ވެސް ވަރަށް ޝައުގުވެރިކަމާއެކީ އޭގެ ބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދަވާއިރު، އަޅުގަނޑުމެންނަށް މިހާރު އެކަމަށްޓަކާ ޓީމެއް ވެސް އެކުލަވާލެވިފަ އެބައި. އެހެންނަމަވެސް އެބަހުރި ގޮންޖެހުންތައް އިނގޭތޯ. ފުރަތަމަ ކަމަކީ، އެކަމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތައް ކުރަންޖެހޭ، އެ ރިސާޗް ހަދަންޖެހޭ، އެ ދަތުރުތައް ކުރަންޖެހޭ، މިކަހަލަ މި ބައެއް ގޮންޖެހުންތައް އެބަހުރި. އެހެންނަމަވެސް އެ ގޮންޖެހުންތައް ހައްލު ކޮށްގެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުގެ ވިސްނުމުގަ މިކަމަށް ބޭނުންވަނީ މި އިންޑެކްސްތަކެއް، ރުބްރިކެއް ތައްޔާރުކުރަން. އެ ރުބްރިކްގެ އަލީގަ ރާއްޖޭގެ މިވަގުތުގެ މީހުންގެ ހިތްހަމަޖެހުމާ، އެމީހުންގެ އުފާވެރިކަން އެ މިންވަރު ދެނެގަތުމާ އެކީގަ އެ ރުބްރިކްގެ ސަބަބުން ކުރިއަށް އޮތްތަނުގަ އެ ހާލަތު ބަދަލު ކުރުމަށްޓަކާ ދެން މަސައްކަތް ކުރަންވީ ގޮތުގެ ތަސައްވަރެއް އެނގޭނެ ގޮތަކަށް އެކުލަވާލުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން ބަލަނީ. އެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް ދޭ އިނގޭތޯ. އާދެ، މި ރާއްޖޭގެ އާބާދީ ކުޑަ ރަށްތަކުން ހަމަ މި ސަރުކާރު އައުމާއެކު ހަމަ އެދެމުން އައި ކަމެއް، މީގެ ކުރިން ވެސް ހަމަ އެދެމުން އައި ކަމެއް ހަމަ އެއްފަސް ކޮށްދިނުމަކީ، އެނޫނީ ހަމަ ތަރައްގީ އަންނާނެ ފަދަ ރަށަކަށް މި އާބާދީ ބަދަލުކުރުމަށް. އެގޮތުން ހަމަ މި ސަރުކާރުން ނިންމަވާފަ ވަނީ ހިރިމަރަދޫގެ ރައްޔިތުން ހަނިމާދޫއަށް ބަދަލުކުރުމަށްޓަކާ ވެސް، އަދި ހަމަ އެގޮތަށް އެދޭ ރަށްތަކަށް ވެސް އެ ކައުންސިލްތަކުން އެދޭ ގޮތްތަކާ އަދި މި ރައްޔިތުން އެދޭ ގޮތްތައް މި ސަރުކާރާ ހިއްސާކުރުމަށް ވެސް އެދިފަވާ ކަމަށް ފާހަގަކޮށްލެވޭ. މި މަސައްކަތްތައް ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ ހިރިމަރަދޫގެ ރައްޔިތުން ހަނިމާދޫއަށް ބަދަލުކުރުމުގެ މަސައްކަތާ އަދި އެހެން ރަށްރަށުން ވެސް އެ އެދުމުގެ އެ ކަންތައްތައް ކިހިނެއްތޯ އޮތީ؟ އަދި މި ދިވެހިން އެބަ ތަރައްގީވޭ އިނގޭތޯ. އަދި ދިވެހިންގެ ވިސްނުން ވެސް އެބަ ވަރަށް ބޮޑަށް ތަރައްގީވޭ. މީގެ 40އަކަށް އަހަރު ކުރިން މި ހިޖުރަ ކުރުމުގެ ވާހަކަޔަކީ ވަރަށް ބޮޑު ނަފްސާނީ ބަލިމަޑުކަމަކަށް ދާ ކަމަކަށް ވެފަ އޮތީ. އެކަމަކު މިއަދު ތި ވިދާޅުވި ފަދައިން ރައްޔިތުން އެބަ ވިސްނޭ، ރައްޔިތުން އެބަ އިނގޭ، ދިރިއުޅުމުގެ ކަންކަން ފަހިކުރުމަށްޓަކާ ރަނގަޅު ފުރުސަތުތައް އެބަ އޮތްކަން. އެހެންވީމަ، ތި ވިދާޅުވި ގޮތަށް ހިރިމަރަދޫއަކީ އޭގެ ހަމަ ލާމަސީލު އެއް ރަށް. ރައްޔިތުންގެ ގާތްގަނޑަކަށް 95%އަށްވުރެ ގިނަ ބޭފުޅުން ހަމަ ބޭނުންފުޅުވޭ ހިޖުރަ ކުރަން. ދެން އެ ބޭފުޅުންގެ ތެރެއިން ހަމަ މެޖޯރިޓީ ހިރިމަރަދޫއަށް ބަދަލުވާން އެއްބަސްވެފަ އެބައޮތް. ހަމަ އެއާއެކީގަ ރަތްމަންދޫ ވެސް ހަމަ އޭގެ، ރަތްމަންދޫ ވެސް ރައްޔިތުން ހަމަ ބަދަލުވާން ބޭނުންވޭ އެހެން ތަންތަނަށް. ދެން އެކަންކަން ކުރުމުގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ޒިންމާއަކަށް މި އިންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލު ކުރައްވާ މަސައްކަތްތަކެއް ކުރުން. އެގޮތުން ހިރިމަރަދޫ ބަދަލު ކުރުމުގަ އެކަން ދާންވީ ގޮތަށް ކުރިއަށް ގެންދިޔުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ސީދާ އިރުޝާދެއް ލިބިގެން އަޅުގަނޑު އޭގެ ދަތުރެއް ކުރިން، ކޮށް ރައްޔިތުންނާ ވެސް ބައްދަލުކޮށް، އަދި އެ ބޭފުޅުން ބޭނުންފުޅުވާ ގޮތާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މި ދިރާސާކޮށްފަ އޭގެ ރިޕޯޓެއް އަޅުގަނޑުމެން ވާނެ ރައީސަށް އަރުވާފަ. ދެން ރަސްމީކޮށް އެ މަސައްކަތް މި ހިނގަމުން ދާނީ ޕްލޭނިން ފިނޭންސް މިނިސްޓްރީން ކަމަށް ވީމަ، އެ ބޭފުޅުން ދެން ހުރި ބައިތައް އެބަ ކުރިއަށް ގެންދަވާ. ހަމައެއާއެކީގަ ރައީސް އޮފީހުން އަޅުގަނޑުމެންނަށް އިރުޝާދެއް ލިބުނު ރަތްމަންދޫ ބަދަލުވުމާ ބެހޭގޮތުން ސަރވޭ ކުރުމަށްޓަކާ. އެ ސަރވޭ ކޮށްފަވެސް އަޅުގަނޑުމެން ރިޕޯޓް ރައީސަށް އަރުވާފަވި. ދެން އަޅުގަނޑުމެންނަށް މިހާރު މި މައުލޫމާތު ލިބޭ ގޮތުން މި ރަތްމަންދޫގެ ރައްޔިތުން ވެސް ބަދަލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއާ ހަވާލު ކުރެވިގެން ކުރިއަށް ދާނެ ގޮތަކަށް. އަދި އެކަމުގަ އަޅުގަނޑުމެން މިނިސްޓްރީއާ ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއާ އެކުގަ މަސައްކަތް ކުރަންޖެހޭ ކަހަލަ ގޮތަކަށް ސަރުކާރުން ނިންމަވާފަ އޮތީ. އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތްތައް ވެސް ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް. ދެން މި ދެންނެވި ދެ ރަށަކީ މިހާރު އިސްވެ މިކަމުގަ އެބޭފުޅުންގެ ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު އިސްނެންގެވުމެއް އޮވެގެން އެކަން ކުރެވިގެން ދާ ރަށްރަށް. މީގެ އިތުރުން ވެސް މިސާލަކަށް ރާއަތޮޅުގަ ރަސްގެތީމް ކައުންސިލުން ވެސް އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރަމުން އެބަ ގެންދަވާ. އެބޭފުޅުން ވެސް ބޭނުންފުޅުވޭ ހަމަ މި ފުރުސަތުތައް ބައްލަވަން. އަދިވެސް ހަމަ ރަށްރަށުގަ އެބަހުރި އިނގޭތޯ މި މިހާރަކަށް އައިސް އެބޭ ރައްޔިތުން ބޭނުންވާ ވިސްނުންތަކެއް ރަށްރަށަށް އެހެން ދިމަދިމާޔަށް ހިޖުރަ ކުރުމުގަ. ދެން އޭގަ އަޅުގަނޑުމެން މި ސަރުކާރުގެ ހިތްވަރުދޭ ކަމެއް. އެހެންނަމަވެސް އެއީއަކީ ސަރުކާރުން މަޖުބޫރު ކުރާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ހިޖުރަކުރާ ބަޔަކު ހިޖުރަ ކުރަންވާނީ އެއް ރަށަކަށް ކަމަށް. މިސާލަކަށް، ހިރިމަރަދޫގެ ބޭފުޅުންގެ ތެރެއިން ވަކި ބޭފުޅުންކޮޅެއް އެއް ރަށަކަށް، އަނެއް ބޭފުޅުން އަނެއް ރަށަކަށް ވަޑައިގަތުމުގެ ބަދަލުގަ އެއް ރަށަކަށް ހިޖުރަ ކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އެހެން އެ މަސައްކަތްތައް ހަމަ ކުރިއަށް އެބަދޭ އިނގޭތޯ. މި ވުޒާރާގެ މަސައްކަތްތައް މި އަހަރަށް ރާވާފައިވާ ގޮތްތަކާ އަދި މި އަހަރު ހާސިލް ކުރުމަށް ބޭނުންވާ ލަނޑުދަނޑިތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް. ދެން އަޅުގަނޑުމެން މިނިސްޓްރީގެ ހަމަ މި ދަނީ ވަރަށް ގަވާއިދުން މަސައްކަތްތައް ރޭވުމަށްޓަކާ ފުރަތަމަ އަހަރު، މިދިޔަ އަހަރު ފަހުކޮޅު އަޅުގަނޑުމެން ބޭއްވި މި އަހަރަށް ޕްލޭން ކުރުމުގެ ވޯކްޝޮޕެއް. ދެން މިހާރު އަޅުގަނޑުމެން މި މަހުގެ ފަހުކޮޅު އޮންނާނެ މިޑް އިޔަރ ރިވިއުއެއް. އެއީ މި އަހަރުގެ މިހާ ހިސާބަށް އައިރު ކުރެވުނު މަސައްކަތްތަކާ އެކަންކަން ދެނެގަތުމަށްޓަކާ. ދެން މިހާ ހިސާބަށް މިހާރު އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ފޯކަސްއަކަށް އިނީ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ އެބަހުރި ވައުދުތަކެއް ކަނޑައަޅުއްވާފަ. އޭގެ ތެރޭގަ ކައުންސިލް އިދާރާތައް އެޅުން، ކުޑަކުދިންގެ ޕާކު، މިކަހަލަ މަޝްރޫއުތަކެއް އެބަހުރި އަޅުގަނޑުމެން ހަމަ ސްޕެސިފިކްކޮށް ސަރުކާރުން ކަނޑައަޅުއްވާފަ. އެހެންވީމަ އެކަންކަން ތަންފީޒު ކުރުމަށް މަސައްކަތް ކުރުން އަޅުގަނޑުމެންގެ މައިގަނޑު ރައްޔިތުންނާ ގުޅުން ހުރި އެންމެ ބޮޑު ކަމަކަށް މިއޮތީ. ހަމަ އެއާ އެކީގަ މި ކައުންސިލްތަކާ އަޅުގަނޑުމެންނާ އެކު މި ކުރެވޭ މަސައްކަތްތަކާ ލާމަރުކަޒީ ނިޒާމާ ގުޑް ގަވަނަންސް، ހެޔޮ ވެރިކަމެއް އަދި މި މަސައްކަތުގަ އަޅުގަނޑުމެން ކައުންސިލްތަކަށް ރައްޔިތުންގެ އިތުބާރު ހޯދޭނެ ގޮތަކަށް މަސައްކަތް ކުރުމަށްޓަކާ ކުރަންޖެހޭ އެކި އެކި މަސައްކަތްތައް، ވޯކްޝޮޕްތައް ބޭއްވުން ކަހަލަ މަސައްކަތްތައް އަޅުގަނޑުމެން ހަމަ އެބަ ކުރިއަށް ގެންދަން. އަދި ހަމައެއާއެކީގަ ޑަބްލިއުޑީސީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތައް ވެސް އިތުރަށް ބާރުވެރި ކުރުމާ، އެބޭފުޅުންނަށް ކުރެވިދާނެ ކަންތައްތަކީ ކޮބައިތޯ ބެލުމުގެ މަސައްކަތްތަކާ މިކަންކަމާ ގުޅޭ މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. ދެން ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވެއްޖާ ވަރަށް ބުރަކޮށް ހަމަ މި ދަނީ އިނގޭތޯ. އަޅުގަނޑުމެން 8 ގަޑި ބައިގަ މަސައްކަތް ފަށައިގެން އާންމު ގޮތެއްގަ ހަމަ ރޭގަނޑު އިރުއޮއްސޭއިރު ވެސް އޮފީހުގަ މަސައްކަތް ކުރަން ޖެހޭ ވަރަށް މަސައްކަތް ހުރޭ އަޅުގަނޑުމެންނަށް ކުރަން. ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް؟ އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން މި ވުޒާރާ އުފެދިގެން މި މަސައްކަތް ކުރެވިގެން ދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާ އިރުޝާދު އަޅުގަނޑުމެންނަށް ވަރަށް ގާތުން ލިބޭ. ދެން ވަރަށް ބޮޑު އެސެޓެއް އަޅުގަނޑުމެންނަށް އޮތް އަޅުގަނޑުމެންގެ މިނިސްޓްރީގަ ވަރަށް ތަފާތު ތަޖުރިބާ ހުރި، ތަފާތު އުމުރުފުރާގެ ޒުވާން އަދި ތަޖުރިބާކާރު އިސްރަށްވެހިން މި ހުރިހާ ފަރާތެއް އެކުވެގެން، ޝާމިލް ވެގެން، ވަރަށް ވަރުގަދަ ޓީމެއްގެ ގޮތުގަ، ފެމިލީއެއްގެ ގޮތުގަ މަސައްކަތް ކުރާނެ ޓީމެއް ގޮތުން އިނގޭތޯ. އެހެންވީމަ، މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ މި ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ލާމަރުކަޒީ ނިޒާމު ހަރުދަނާ ކުރުމާ، މުނިސިޕަލް ޚިދުމަތްތައް، ޚާއްޞަކޮށް ޕަބްލިކް ވޯކްސްގެ މަސައްކަތްތައް ކުރާ ފަރާތްތަކަށް އެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ހުރިހާ މުވައްޒަފުން ކުރައްވާ މަސައްކަތްތައް ހަމަ ފާހަގަކޮށް، އެ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ތިއްބެވި ކައުންސިލަރުން އަޅުގަނޑުމެންނާ އެކުގަ ޓީމެއްގެ ގޮތުގަ އެބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަކީ އެބޭފުޅުންގެ ވެސް ބައެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން. މިއަދުވެސް ހަމަ ރިކޯލް ކުރަން ބޭނުން އިނގޭތޯ، ރާއްޖޭގެ ކައުންސިލްތަކުގެ ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވާނީ އެބޭފުޅުންގެ މިނިސްޓްރީއެއް، އަޅުގަނޑުމެންގެ މިނިސްޓްރީއެއް ކައުންސިލްތަކުން ވިދާޅުވާނެ. އެހެންވީމަ އެ ޓީމެއްގެ ގޮތުގައި ކުރެވޭ މަސައްކަތް ހިސާބަށް އެ އާދެވުނީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީއާ އެބޭފުޅުންނާ ވަރަށް ރަނގަޅު ގުޅުމެއް ގާއިމް ކުރެވިގެން މަސައްކަތް ކުރެވުނީ. އެހެންވީމަ އެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން ބޭނުން. މި މަސައްކަތްތައް ކުރިއަށް މިދެވެނީ ވަރަށް ގިނަ ބައެއްގެ ވަރަށް ވަރުގަދަ ހަކަތަޔާ އެމީހުންގެ ބުންވަރު އަދި ވަރަށް ބޮޑު އިޚްލާޞްތެރިކަމެއް އޮވެގެން ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާގެ ގޮތުން. ދެން މި މަސައްކަތްތައް ކުރުމުގަ އަޅުގަނޑު ކުރިން ވެސް އިޝާރާތް ކުރި ފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް ބަހައްޓަވާ ގާތްކަމާ ދެއްވާ އިރުޝާދާ އެ ކަންކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. މާލޭގަ މި ރައްޔިތުންނަށް ނުރައްކާވާ ގޮތަށް ގޭ ހުރެއްޖިއްޔާ އެގެ ތަޅާލުމަށްޓަކާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އިރުޝާދު ދެއްވާނެ އަޅުގަނޑުމެންނަށް މިކަންކަން ކުރަންވީ ގޮތާ އެކަންކަން ކުރިއަށް އެހާ ގާތުން މަސައްކަތް ކުރައްވާކަން އެއީ އަޅުގަނޑުމެންނަށް އޮންނަ ވަރަށް ބޮޑު ހިތްވަރެއް. އެކަމަށްޓަކާ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.